내 스테이크홈으로 들어가 잡을까? 뜨밤 보내세요. 뜨밤. 그래서 화로에 구운 닭, 화꾸닭입니다. 화꾸닭. 하나 더. 흰각대 어떡하냐? 버려. 그것도 잘 익었네. 날개도 진짜 예쁘게 잘 익었어. 소주. 소주. Yeah, Korean tequila. Right. Awesome. Oh yeah, use French. Yeah. What is it? Can I try it? Of course, yeah. Yeah. Do you want me This to is film my you? filming video. I Yes. can do it for you. Yeah. This is my first time. All right. There you go. Now, yep, lift it all up and there you go. 오케이. 한번 찍습니다, 여러분들. Good one. Oh, check it out. Put it on that rock. Go on that rock. Bit of, Yo, check it up. 반갑습니다. 인초입니다. 오늘 주말을 맞이해서 또 저는 떠납니다. 캠핑을 가려고 하는데요. 꽃가옷도 좀 어제 사 입고 타겟에서 18불. 머리도 염색 다시 좀 했고요. 완전 생양아치죠. 이제 5월 12일이 지나서 3반 기간이 끝났어요. 그래서 캠프파이어를 할 수 있습니다. 멍불이라고 하죠. 캠프파이어를 할 수 있어서 굉장히 설레는 마음으로 좀 준비를 많이 했고, 오늘 또 어떤 캠핑 쿡방이 진행될지 좀 기대를 해주시면 좋을 것 같아요. 야심차게 한번 준비를 해봤는데 결과는 어떻게 될지. 오늘은 저 혼자 떠나는 건 아니고 제가 정말 좋아하는 동생 커플과 함께 갑니다. 존나 부러워요. 결혼하고 싶어요. 둘이 보고 있으면. 네. 오늘 이렇게 좀 좋은 사람들과 또 같이 떠나보도록 하겠습니다. 이 동생 커플들이 도착했습니다. 희한하게 얘네들은 내외하나 차 2대를 끌고 왔노. 선글라스 썼어요. 인사 한번 해주세요. check it out. 잭기럽이에요 우리 인사. 잭기럽. 예. 캠핑 사이트 가기 전에 콜스의 장점 보려고 왔습니다. 정말 재수 없네요. 통으로 된 거, 홀치킨. 되게 싸다. 보세요 여러분들, 물가 미쳤죠? 한 마리 4불 50센트. Maybe 6 pieces of the. 이렇게 해서 얼마지? 와, 이렇게 두 개 해서 6불? 와, 훨씬 싸다. 이렇게 하니까 난 몰랐다. 닭다리 5개, 날개 6개. 와, 7불 7,000원입니다 여러분들. 버닝스라는 데를 왔어요. 여기 캠핑 장비 코너인데, 저희가 이제 캠프파이어를 하면 거기에서 위에다가 불 위에다가 이게 얹을 석쇠가 없어요 저희가. 그래서 석쇠를 사려고 왔는데, 막창구이집 뭐 이런데 아이가 이거 맨홀 뚜껑 아니야? 이거를 이런 거. 네, 아마 가격이 30불인데 멀티 바스켓인데 이거 석쇠가 아닌 것 같다. 이거 하나 샀습니다. 버닝스. Hey, yo, check it up. 지금 큰일 났습니다. 캠핑 사이트를 다 둘러봤는데 캠핑 사이트 30개 정도에 차 한 200대 와 있고 사람은 한 1,500명쯤 온 것 같아요. 조인 안 하면은 답이 없는데 그 왕년에 놀았던 지금 기술을 좀 써볼까 싶기도 하고. 근데 지금 다 이게 약간 젊은 사람들이 온 게 아니고 가족들이 와가지고 조인 해봐야 저 밥값도 안 나옵니다. 이거 어떻게 해야 되나. 지금 저희가 좀 멀리 와가지고 주위에 다른 캠프 사이트가 없어요. 여기도 보면 지금 캠핑존 아닌 곳에 텐트를 치고 있는 사람들이 많아요. 뭐 불법이니 합법이니 이걸 떠나가지고 이미 그런 사람들이 굉장히 많습니다 지금. 일단 지금 토요일이라서 너무 피크 타임이고 어느 캠프장을 가도 지금 풀방이에요. 그리고 여기 말고는 다른 캠프 사이트 주위에 한 3군데 정도 있었는데 다 닫혀 있어요. 개방 안 해놨습니다. 다시 왔는데 아주 마음씨 좋으신 분을 발견을 해가지고 여기 오면은 캠프를 안 하시고 데이트립으로 그냥 오시는 분들도 있어요. 그냥 불 피우고 하루 종일 음식 먹고 놀다가 해지기 전에 돌아가시는 거죠. 그래서 왠지 캠프 그 텐트를
설치를 안 한 사이트가 있어가지고 물어봤더니 역시나 운 좋게 저희가 그 자리를 개됐습니다. I wanna give some present. This is a you Korean sure? typical soju. Oh, right. It's like a tequila. Tequila. Little bit mild. So wait till I get home before I Yeah, drink it. Oh, thank you very much. Cool. 유자가 영어 뭐지? It's kind of citrus flavor. All right. Oh, excellent. Oh, that's so nice. Oh, delicious. Thanks, guys. Yeah. Just we are living Yeah. in Adelaide. Oh, cool. So when I was in university, Yeah. I read a lot of newspaper, so Yeah. now I really hate it. Burn it. Yeah, burn it. Yeah, yes, Burning. for burning. Yeah. That one might be a bit harder. Try this guy. Oh yeah. Oh, check it up. 동네 시끄러운데. That one might not be that good. What is it? Can I try it? Of course, yeah. Yeah. Do you want me This to is film my you? filming video. I Yes. can do it for you. We'll swap roles. Yeah, thank you. Okay. 함 찍습니다, 여러분들. Oh, Good one. oh, check it out. Put it on that rock. Go on that rock. Bit of resistance. You have to. Like this stuff down. Really useful engine. Oh yeah, use French. Yeah. Wireless. It's dark in here. Oh yeah. Find our way in the dark. 너무 귀여워. What's your sister's name? Fizzling Who's this? fireboxes. Say, nice to meet you. How do you say this? It's like Uzo? Soju. Soju. Yeah, Soju. Korean tequila, Right. Awesome. but more mild Yeah. than tequila. Yeah. So you guys are from Korea? Yes. Yeah. Which part? Oh, of course, South. Oh, well, it's Oh yeah, check it up. 해도 다 졌는데 선글라스 끼실 거예요. 제 동생 부부가 캠핑이 거의 처음이거든요. 근데 오늘 이제 짐 싸온 걸 보고 제가 기겁을 했습니다. 저 이사하는 줄 알았어요. 네. 안에 한번 보실게요. 네. 이 매트가 K마트라는 곳에서 한 20분이면 살 수 있어요. 이 에어매트. 러브하우스 오프닝으로 가자. 다시 시작하자. 그러면. 자, 러브하우스 오픈. 따라라라. 찍기름. 재수 없어. 자, 보세요. 얘네들 얼마 웃기냐면 캐리어 갖고 왔습니다. 캠핑장에. 대단한 친구들이에요. 네. 안에 보시면은 이 매트, 에어 매트. 제가 누워봤는데 한번 누워볼게요. 너무 좋습니다. 이거 거의 물침대예요. 이거 모텔에 있는 그 물침. 안에 얘네는 침낭도 안 갖고 왔어. 이불에 거의 집에서 덮고 자는 이불에 베개. 이 정도면 뭐 추울래야 추울 수가 없습니다. 그에 비해서 저의 텐트는 바로 관짝 같은 텐트죠. 그냥 한 사람 누우면 바로 거의 몸부림을 못 칩니다. 제 텐트는 1년 동안 이렇게 살았어요. 뭐 익숙합니다. 자, 오늘 고든초입니다, 여러분들. 네, 오늘 요리할 종목은 바로 치킨입니다. 치킨인데 치킨 요리를 어떻게 하냐면 간장 소스를 이용해서 이 화로에 이 치킨을 던질 예정입니다. 네, 그래서 화로에 구운 닭, 화꾸닭입니다. 화꾸닭. 째기럽. 자, 한 번도 시도해 본 적은 없는데 오늘 그냥 한번 해볼게요. 내 꼴리는 대로. 치킨은 원래 홀 치킨으로 살려고 했는데 손질하기가 어려울 것 같아서 이렇게 닭 날개와 닭 다리 이렇게 부위별로 샀어요. 바로 불에 투하. 바로 쓰레기는 투하. 어렸을 때 불장난하는 생각나네요. 바로 투하. 간장 대충, 올리고당 조금, 네? 소금 조금. 네, 단짠 젖어줍니다. 손을 좀 닦고요. 일단 여기에 당구입니다.
이런 식으로 간장을 버무려 줍니다. 일단 닭다리부터 다 조질게요. It's gonna be rubbish. Oh yeah, check it up. 자, 다음은 닭날개. 자, 어떤 요리가 나올지 전혀 모릅니다. 아무도 모릅니다. 예. 맛있는 거 해준다. 그 맛에 바로 캠핑하는 거예요, 여러분들. 예측이 안 된다는 거죠. 여러분들 치킨 어떻게 먹는다? 손가락까지 먹는다. 예, 그래서 요리도 손가락으로 합니다. 손 씻었나? 손 안 씻었지. 무슨 소리고 니 캠핑에서 물 안 쓴다 그런 거. 것 같아서 돌려야지. 이거 뚜껑을 만들었으면 하는데. 뚜껑. 보일러. 와, 겁나 뜨거. 야, 안에 잘 익었어. 잘 익었어. 진짜 이거 너무 힘들어요. 이거 밥에 먹기 너무 힘들어. 이거 유튜버 중에 캠핑 한끼라는 유튜버. 근데 형이 보여준 거 그거 봤는데. 이런 식으로 그냥 진짜. 아무 대사도 없이 요리만 해. 너무 맛있게. 진짜 걔는 전문. 완전 걔가 요리사야. 진짜 전문가야. 불 계속 보고 있잖아. 아까 빨려 들어가는 느낌. 불 보니까 왕자의 게임 그거나. 나도 똑같은 생각을 할 것 같은데. 왕자가 봤어요? 많이 들어보는 재밌어, 재밌어. 볼만해. 빨만 가도 너무 뜨거워. 내가 한번 먹어. 괜찮았다. 다른 소스가 저 먹어볼게요. 달라게 먹는다. 보자. 튀겼나? 다 익었어. 안에 완전 다 익었어요. 맛있어? 간장 소스는. 근데 진짜 옥구당 맛 나요. 로스트 치킨 그 맛이야. 눈 따가워. 오늘 손가락으로 안 먹을게요. 이거 뒤져야 되니까. 그러니까 아들은 엄마 닮고 바로 투하. 딸은 약간 나 달걀. 내 먹으라고? 이거 비슷해요. 눈 따가워. 하나 더. 흰각지 어떡하지? 버려. 진짜 맛있다. 근데 눈물 난다. 이거 영상 떠나가지고 진짜 맛있다. 안에 기름기가 다 살아있어. 닭다리 먹는 법 한번 알려드릴게요. 보면은 닭다리 끝에 연골이 있습니다. 양 끝에. 이거를 남기고 버리는 인간들이 있습니다. 굉장히 닭에 대한 모독이에요. 그거 바로 이거를 갖다가 여기 딱 넣어가지고 이렇게 연골까지 먹어야 돼요. 저는 항상 이렇게 먹었거든요. 바로 먹은 거는 투하. 한번 미쳤어요. 와, 이거 진짜 이것도 잘 익었네. 날개도 진짜 예쁘게 잘 익었다. 이쁘장하게 익었네. 우리 이모는 삼겹살. 야채가 없네. 야채 있어. 또 이렇게. 나 감자도 있고 감자 썰어왔고 양파도 있어. 맛있게 먹는데 모자이크. 이 미녀 캠퍼께서 닭날개를 먹는데 소감이 어떠신가요? 확구닥입니다. 하나도 안 비리고 엄청 맛있어요. 오, 예, 제가 좀 약간 편식이 있는 편인데 진짜요? 얘는 엄청 맛있네요. 어렸을 때 그 밥상머리에서 좀 많이 안 맞았나 보네. 음식 있으면 많이 때렸는데 우리 엄마. 별 보인다 저쪽에. 나무 때문에 약간 이렇게 먹고 있고. 난 매화수 하나 먹고 있고. 맛있다. 그러니까 우리 테라스 위스키라면서 막. 테라스 청포도 소주 한번 먹더니 삐받아 계속 사 먹더라. 비싼 테라스? 우리 집에 테라스라고 하우스메이트. 룸메이트. 매화수. 와, 매화수는 한국에서도 많이 안 먹어봤어. 이거 짠. 수나리 처음에 나왔을 때 우리 수나리 난 근데
확실히 사랑의 감정은 없는데 직전 여자친구 생각은 계속 나긴 나. 뭔가 얘를 또 아까처럼 얘기하다 들면 그 친구 얘를 많이 들게 돼. 걔가 나는 사실 거의 완벽했거든. 나한테. 근데 어떡하겠어. 김성진 떠나고 싶고 여자친구분 떠나고 싶은데. 어쩔 수 없지. 다음 여자친구는 어떤 사람 만나? 궁금해. 근데 내 친구도 그렇고 연성 씨도 그렇고 한 30, 제 친구가 88이거든요. 내가 빠른 팔도여서. 근데 약간 우리 나이 때가 막 연애를 하다가 그냥 혼자가 편하고 혼자도 재밌대. 그래서 좀 연애를 쉬더라고. 누구 말하는지 알지? 나는 반대야. 혼자 사는 게 좋대. 나는 반대야. 난 이제 여기 호주 오고 나서 좀 마음이 안정적이어져서 그런가 결혼하고 싶어. 카메라가. 아 재수없어 씨. 둘이 껴안고 있어. 오랜만에 저 혼자 온 게 아니라 같이 와가지고 기분이 너무 좋아서 술을 좀 먹었습니다. 이거 마저 먹고 저는 잘게요. 예. Check it up. 뜨밤 보내세요. 뜨밤. 누구 입고 싶지? 부부끼리 빨리 뜨밤 보내. 텐트 저 딴 데로 옮겨줄게.